비니라 괜찮아? 많이 놀랬지? 난 세이버라고 해 반도우 세이버 비니라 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 엔스포메이션 비니라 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 빨라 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 오... 괜찮아? 많이 놀랬지? 난 세이버라고 해 반도우 세이버 우리 소풍 가는데 태워줄 수 있어? 물론이지 히히 그런데 기사 아저씨는? 여기 있습니다. 어서 타세요 아, 그럼 잘 부탁드립니다 어, 이런, 위험해 세이버 도와줘, 뒷지단이 곰을 잡아가고 있어 알았어, 지금 갈게 저건 무슨 버스지, 엄청 빠른데 가봇 세이버, 엔스포메이션 몸들을 당장 풀어줘 누구 마음댄 이런, 안 보이잖아 간지러워, 저걸 그만 그만해야겠어, 항복해라, 항복아 그만, 그만 난 화나게 하지마 어쭈, 화나게 하면 어쩔건데, 어쩔건데 내가 화가 나면 로우 세이버 빨리마 괜찮아요? 많이 놀랬죠? 오늘은 무슨 일이지, 친구? 어, 바다를 조사해야 되는데, 도와줄거지? 물론이지, 어서 타라 위험해요 위험해요 괜찮아요? 많이 놀랐죠? 어... 세이버, 불가사리 찾았어? 아니, 바다가 넓어서 시간이 좀 걸릴 것 같은데? 차단, 트루가 뭔가 찾은 것 같아 불가사리 발견, 내가 처리할게 가보 세이버, 인간포메이션 트루, 괜찮아? 세이버 써클, 빔! 왜 이럴 수가 왜 그래, 세이버? 불가사리가 더 커졌어 몸이 움직일 수가 없어 몸이... 겸, 겸고한다 로우 세이버! 공격하지마, 또 늘어날지도 몰라 공격하라고 어떻게 이기냐고? 그건 나도 모르지 세이버, 불가사리는 햇빛이 약하네 이겼다! 잘했어, 로우 세이버 가고! 한결, 셔탄! 오늘은 무슨 일이지? 아티, 세이버! 나랑 친구들 스카이통통 좀 찾아줘 알았어, 우리가 찾아줄게 가자, 아티 아티, 위험해! 따라하지마! 어우, 답답해! 누굴 공격해야 되는 거야? 당연히 이 로봇이지 자꾸 따라하지 마라니까 진짜 세이버를 가리는 방법이 있지 로드 세이버 플러스! 로봇이지 대중교통의 힘 버스와 택시의 합체 로드 세이버다! 막아라, 로드 세이버! 로드 세이버! 디펜스! 아티, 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 누구? 나로 막으면 어떻게 아티로 막아야지? 마이스터, 괜찮아요? 많이 아프죠? 그럼 아프고 말고 허리야, 빨리 떼어줘! 로드 세이버, 너의 진정한 힘을 보여줘라! 알겠습니다! 로드 세이버! 대중교통의 힘! 버카츄! 괜찮아? 합체해서 많이 놀랬지? 그렇게 새로운 합체로봇 로드 세이버가 태어났습니다! 오늘은 무슨 일이지? 세이버! 이게 범인들 투각이다! 범인 척시 연락해라! 알았어! 저 차단! 왜 이렇게 아이쿰, 메워! 널 화나게 하지 마! 널 화나게 하다니 우세이버! 난 할 거야 로드 세이버 안 돼 플러스 세이버 그걸 왜 먹는 거야 맛있어 이 냄새를 적에게 알리지 마라 대중교통의 힘 포카츄 고마워 차탄 괜찮아요 마이스터? 많이 놀랬죠 네 냄새 때문에 난 오늘 저승분터까지 갔다 왔어 죽으려 하면 살 것이여 냄새 맡으면 죽을 것이다 그렇게? 로드 세이버의 활약 덕분에 불량식품 소독은 끝이 났습니다 다운 출발